อันนี้ผู้ช่วยลุนผู้เดียวบ่ พี่เล่ ครับ เอาแล้วฝั่งนี้เด้ บ่แม่นของลาวติ ของลาวเฉพาะทางพุ้น แต่ฝั่งนี้คืองามกว่าบัดนี้ มัน อันนี้มัน ฝั่งนี้แม่นของลาวบ่ ผมได้ย่ำแล้วเด้นี่ ฮะ เหยียบย่ำแล้ว มันแปะตายหมดแล้ว เอาติ เอามันคือฟื้นบัดนี้ ผมก็งงอยู่นี่ แต่ว่าฝั่ง ผมย่างลุยไปนี่ เหยียบย่ำหมดแล้ว เอา แต่ทางพุ้นงาม อ๋อ ว่ามันสิงาม แต่ว่าคือบ่ค่อยงามบัดนี้เนาะ ฟากลักไปนั่น ไปสุดทางพุ้น เป็นอัน แต่อันนี้ของลาวหมดแม่นบ่ ปีนี้ หรือจั่งใด แม่น หรือลาวเฮ็ดกับไผหลายเด้นี่ ของหม่องนี้ของคนอื่น ของลาวมีแต่หลักนั่นขึ้นไปพุ้น อ๋อ โอ้ ขนาดไฮ่น้ำ ยัง เพราะว่าลาวไฮ่น้ำ นั่นเนาะ แต่อันนี้เป็นทรงคือยังบ่ค่อยกระทบนะ แต่แปลงนี้ฟื้นใหม่เลยครับ บ่ คือลักษณะคือยังมันบ่กระทบแล้งเนี่ย ลาวปลูกพร้อมพ่อใหญ่ลุนบ่นี่ ปลูกพร้อมกัน เหรอ โอ้ ปลูกหลังครับ เออ นั่นล่ะ หนูคิดว่ามันสิบ่กระทบปานแปลงลาวนั่นนะ อันนี้ปลูกหลัง พอนบ่ ทรงบ่แห้งบ่หยังนะ ปลูกหลังประมาณจักอาทิตย์กว่าๆ พุ้น บ่ค่อยแห้งปานใด เบิ่งทรงบ่ซ้ำ บ่คือกระทบ บ่กระทบแล้งนะ มันยอดมันบ่ค่อย แต่ตอนแรกงอกบ่ดีนี่ เห็นบ่ ครับ สังห่างๆ ก็กลายเป็นดีกับเขาเด้นี่เนาะ เออ งามอยู่ แต่ของแกเป็นไดทรงตะคือตะ คล้ายๆ กับแปลงนั่นแม่นบ่ คล้ายๆ กับแปลงในยิมแม่นบ่ มองที่วิธีทดสอบนี่ บ่สู้วิธีเกษตรกรเทิงพุ้น ไฮ่น้ำ เพราะว่า โนน ไฮ่น้ำแล้วมันลวก เออ มันโนนกว่านั่นตั๊ว มันโนน เออ แล้วเป็นที่ลาวบ่นี่หม่องนี้ บ่ครับ ที่ลาว แสดงลาวมาใส่ที่พื้น โอ้ แต่ว่าแปลงนี้สิงาม สิได้หลายเด้นี่ มีอยู่ แต่ถ้าเบิ่ง สองสามเจ้านี่ แต่ถ้าเบิ่งของลาวอะ ของลาวอาจสิงามก็ได้ สองสามเจ้าอยู่นี่ สวยอยู่ แต่หม่องนั้นจั่งแม่นนาลาวนั่น เลยเถียงนาไปน่ะนะ หม่องเถียงนาเลยล่ะ ของลาว